হ্যালো ভাই, ভালা আছইন নি আপনারা সব? তো আইজ আমি আপনাইন্তরে একটা জিনিস কইতাম যে আমরা সিলেটি আর্কাইভ, তোমার যে আমরার ট্রাস্ট একটা আছে, অর্গানাইজেশন এগু আছে রাখবিলির মাঝে, ওগুর তরফ থাকিয়া তোমার আরও তোমার মাস্টারপিস নেদারল্যান্ডর অর্গানাইজেশনের তরফ থেকে ছোটো মোটো একটা আমরা স্টোরি টেলিংয়ের উপরে একটা, সিলেটি স্টোরি টেলিংয়ের উপরে একটা মানে ক্যাম্পেইন করি আর কি। তো ছোটো মোটো একটা মানে এগুত হনারিয়াম একটা পয়সা থাকবো, first prize, second prize, third prize থাকবো, লগে সার্টিফিকেশনও থাকবো, রেকগনিশন সার্টিফিকেশনও থাকবো, আর বিভিন্ন ধরনের তোমাদের এক্সট্রা ফেসিলিটি দেওয়া অইবো। কোয়েশ্চন মানে যে অইলো মানে ক্যাম্পেইনের মেইন উদ্দেশ্য অইলো যে মানে আপনাইন্তরে আমরা কইমু যে মানে আপনার বাড়ির বা আশেপাশে যে কোনো স্টোরি হোক বা দাদা দাদির বা তোমার এলাকার গাঁওর ছোটো মোটো ফানি স্টোরি হোক বা কোনো ঐতিহাসিক স্টোরি হোক, যে কোনো স্টোরি হোক, বা আপনারা কিতা করতা 5000 বা 500 বা 1000 ওয়ার্ড, মিনিমাম 500 আর না 1000 ওয়ার্ডের ভিতরে আপনারা একটা স্টোরি টেলিংয়ে লেখতা একটা। But main story টেলিংয়ের main theme অইলো আপনারা সিলেটি মানে প্রনাউন্সিয়েশন অইতো, সিলেটি প্রনাউন্সিয়েশন অইতো, কিন্তু আপনি যদি স্ক্রিপ্ট ইউজ করতে চান, যদি নাগরী, সিলেটি স্ক্রিপ্ট বা আপনার বেঙ্গলি স্ক্রিপ্ট বা ইংলিশ স্ক্রিপ্ট আপনারা ইউজ করতে পারবা, কোনো অসুবিধা নাই। কিন্তু মেইন প্রনাউন্সিয়েশন অইতো, মানে সাউন্ড অইতো, সিলেটি সাউন্ড অইতো। তো এগু মানে আমি কইমু not only in India, Barak valley, Sylhet, ইউকে যারা আছইন আপনারাও এগু পার্টিসিপেশন সবে করতে পারবা। এগুর কোনো এজ লিমিট নাই যে মানে তুমি হুরু বড় একে এলা এজ লিমিট কিচ্ছু নাই। আর ছোটো মোটো হনারিয়াম অ্যামাউন্ট থাকবো, সার্টিফিকেশন থাকবো, আর বিভিন্ন ধরনের আরও আমরা ফেসিলিটিস দিমু আপনাইন্তরে। আমরা মানে বরাক ভ্যালিত ফার্স্ট টাইম ইলা স্টোরি টেলিংয়ের উপরে মানে একটা ক্যাম্পেইন করা অর। আর সিলেটি আর্কাইভ তোমার সবসময় আগে থাকবো।